ดาลาว ฮอดแล้วบ้านเอื้อยอุ๋งอิ๋ง พ่อกานต์ชัยได้เจอธิดาลาวครั้งแรก ให้ฮ้องหอบฝันข้ามโขงกับเพลงจากใจคนลาว คนอยู่ในงานบุญกฐินบ้านอุ๋งอิ๋งน้ำตาแตก น้ำตาไหลพล่าน ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพนับถือเป็นอย่างสูง มาพบมาพ้อกันอีกจักคลิปหนึ่ง ตอนค่อยค่ำยามแลง ท่านผู้ชม FC แฟนคลับ ดังที่ทุกคนตั้งตารอคอยตั้งแต่เช้าพุ้นแล้วว่าพ่อภูศรีวิไลได้พาน้องธิดาลาวเดินทางออกจากสารคาม ไปแวะอยู่ที่อำนาจเจริญ ก่อนที่จะไปหาลุงใหญ่ ปัจจุบันนี้ทะลุไปฮอดศรีสะเกษบ้านหนองคูเป็นที่เรียบร้อยแล้ว สิ่งที่น่าตื่นเต้นไปกว่านั้น คนที่อยู่ในบ้านเอื้อยอุ๋งอิ๋งฮู้ข่าวๆว่าธิดาลาวเป็นไผ กะขอเพลงจากน้องธิดาลาว เปิดใส่ลำโพง เปิดใส่ดนตรีให้น้องธิดาลาวแสดงกันสดๆอยู่หน้าคฤหาสน์อุ๋งอิ๋งเพชรบ้านแพง ได้ฮับมาลัยน้ำใจ ได้ฮับทิป หลายคนเอามาปอนให้ หลายคนตื้นตันใจได้ฟังเพลงจากใจคนลาว ฮ้องไห้เสียน้ำตาฟูมฟายเนาะ บ่ได้เสียใจเด้ ฮ้องไห้แบบซาบซึ้งใจ ดีอกดีใจ ท่านผู้ชม FC แฟนคลับ อันนี้เป็นเรื่องราวดีๆ ในค่ำคืนนี้ ขนาดยังบ่ได้ขึ้นแสดงคอนเสิร์ตอยู่บนเวทีใหญ่กับเอื้อยอุ๋งอิ๋ง แต่มันก็เป็นนิมิตหมายที่ดี หลายคนฮู้จักธิดาลาว และข้อยก็เชื่อว่าในค่ำคืนนี้จะมีแนวเซอร์ไพรส์เกิดขึ้นแน่นอน อุ๋งอิ๋งปะทะธิดาลาว ในบนเวทีใหญ่ของสาวน้อยเพชรบ้านแพง รายละเอียดให้ทุกคนไปชมคลิปนี้สาก่อน แล้วจึงมาพ้อกันในช่วงต่อไป มาฮอดแล้วบ้านพี่อุ๋งอิ๋ง ปู๊นบ้านพี่อุ๋งอิ๋ง ใกล้ๆ นอนก็นอนตื่นใหม่หัวหยองหมด ป่าเขาก็งามงามพี่น้องมื้อนี้ ไปพุ้นละ โอ้ ตื่นขึ้นมนแต่ว่าบ่ได้ถ่ายคลิป มันออกลง ฮอดแล้ว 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 บ้านพี่อุ๋งอิ๋ง เมืองฮอดแล้ว ฮอดแล้ว กรุงเทพฯเด้ คิดบ่ฝันว่าท่านผู้ชม ว่าทางบ้านเอื้อยอุ๋งอิ๋ง ว่าทางพ่อการชัย ผู้หลักผู้ใหญ่ที่มาร่วมงานบุญกฐินจะเฮ็ดแบบนี้กับน้องธิดาลาว ทีแรกก็คิดว่าก้าวขาเข้าไปจะไปเจอเอื้อยอุ๋งอิ๋ง จะเจอแม่น้อย แล้วก็ช่วยการช่วยงาน นั่งอยู่ตั่ง นั่งอยู่โต๊ะธรรมดาส่ำดอก โอ้ย ไปก็ให้แสดงความสามารถเลย คันกรณีว่าบ่มีเพลงจากใจคนลาวนี่ ก็ยังมีอีกหลายคนก็อาจจะบ่ฮู้จักธิดาลาว ก็เป็นไปได้ แต่บังเอิญว่าหอบฝันข้ามโขงก็ดังเปรี้ยงปัง แล้วก็มาต่อใส่กับเพลงจากใจคนลาวเนาะ จากใจคนลาว ช่องทีวีน่ะ เกือบทุกช่องเอาไปตีแผ่ข่าวเกี่ยวกับเรื่องราวธิดาลาวแล้ว บัดนี้ผู้หลักผู้ใหญ่ ผู้เล็กผู้น้อย ตั้งแต่อายุ 5 ขวบจนฮอด 60 ปี 70 ปี กะฮู้ธิดาลาวบัดนี้ แล้วซ้ำบ่หนำ การที่ไปบ้านเอื้อยอุ๋งอิ๋งในค่ำคืนนี้ โอ้โหย มันจะเป็นการโปรโมทน้องธิดาลาวไปในโต โดยที่บ่ฮู้โตได๋ ยูทูบเบอร์ที่แห่แห่งกันไปบ้านน้องอุ๋งอิ๋งหั้นนะ มีแต่ยูทูบเบอร์ดังๆ ทั้งนั้น ผู้ติดตาม 50,000 ถึง 2-3 แสนคน อย่างพ่อการชัยนี่ผู้ติดตามของยูทูบลาวบ่แม่น 3 แสนแล้วบ่ หรือว่าทะลุฮอด 5 แสนหรือบ่ ท่านผู้ชม FC แฟนคลับ เพราะฉะนั้นนะ คนจะได้ฮู้จักน้องธิดาลาวคูณสองคูณสามเข้าไป พ่อภูก็ดีอกดีใจ กุมมือยืนอยู่ทางด้านหลังของลูกสาว ลูกสาวฮ้องสองเพลงติด ท่านผู้ชม FC แฟนคลับ โดยเฉพาะคือเพลงสุดท้าย เขาได้ฟังแล้วเขาก็ โอ้ย น้ำตาไหลว่าซั่นเด้ ไหลออนซอนนำเสียงน้องธิดาลาว น้ำตาไหลเพราะซาบซึ้งใจในเนื้อเพลงที่บ่งบอกว่าคนลาวก็ฮักพระองค์ท่าน ฮักพระพันปีหลวง บ่แตกต่างจากคนไทย เดี๋ยวจบคลิปนี้ไป เจบ่าวลาวก็จะไปติดตามเบิ่งว่ามันจะมีอิหยังเคลื่อนไหวเป็นพิเศษบ่ อยู่ทางบ้านของเอื้อยอุ๋งอิ๋ง โดยเฉพาะพ่อการชัยก่อนหน้านี้บ่อยากเจอน้องธิดาลาว มันจะมีอิหยังเซอร์ไพรส์จากพ่อการชัยหรือบ่ ให้ทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี